ఓకే. ఇప్పుడు వెనకనండి అంటే ఇప్పుడు ఉందా పెయిన్? ఓకే. ఓకే. రైట్ సైడ్? ఓకే. ఇలా ఇలా చెప్పండి. ఇది పెయిన్. పెయిన్ ఉందా? బ్యాక్ వస్తుంది. ఓకే. ఎప్పటి నుంచి పెయిన్? 2 days నుంచి. చేతిలోకి ఏమైనా పెయిన్ లాగుతుందా? ఈ హ్యాండ్లోకి. ఏ టైంలో వస్తుంది? మార్నింగ్ నైట్? కూర్చున్నా పడుకున్నా కనిపిస్తుంది. దిగబెట్టండి. కొంచెం పర్వాలేదు. ఇది ఇట్లా వస్తుంది. నిన్న రాలేదు, మార్నింగ్ కూడా రాలేదు. ఇది ఉంటా ఓన్లీ ఇంతే వచ్చింది. మార్నింగ్ ఇంత రాలేదు. బెటర్.